ఇరాన్లో భారీ భూకంపం సంభవించింది. అజర్బైజాన్ ప్రావిన్స్లో ఖోయ్ నగరంలో 5.9 తీవ్రతతో భూమి కంపించింది. భూకంపం కారణంగా 7 ప్రాణాలు కోల్పోగా 440 మందికి గాయాలయ్యాయి. అనేక భవనాలు నేలమట్టమయ్యాయి. శిథిలాల మీద పడి కొందరు మరణించగా తప్పించుకునే ప్రయత్నంలో భవనాలపై నుంచి దూకి వందలాది మంది గాయపడ్డట్లు అధికారులు తెలిపారు. ఆయా ప్రాంతాల్లో సహాయక సిబ్బంది ప్రజలను రక్షించి వారిని ఆసుపత్రులకు తరలించారు. భూకంప ప్రభావిత ప్రాంతాల్లో మంచు కురుస్తుండటంతో సహాయక చర్యలకు ఆటంకం కలుగుతోంది. చాలా చోట్ల విద్యుత్ సరఫరా నిలిచిపోయింది. విద్యుత్ కోతల నేపథ్యంలో ప్రజలు ఇబ్బందులు ఎదుర్కొంటున్నారు.